My dear students, welcome to Zoology platform. Today, let us learn about certain curious aspects of poisonous and non-poisonous snakes. Iroju manamu chala pradhanyata kaligina amshanni nerchukune prayatnam cheddamu. Vishayukta mariyu visharahita sarpalaku madhya tedalu manam adhyayanam cheddam. సర్పాలు సరీసృపాలు అనే సమూహానికి చెందిన జీవులు. సరీసృపాలు అంటే పాకుతూ జీవించే జీవులు. స్నేక్స్ బిలాంగ్ టు ద క్లాస్ రెప్టీలియా. రెప్టైల్స్ ఆర్ ద క్రీపింగ్ అనిమల్స్. దీస్ ఆర్ కోల్డ్ బ్లడెడ్ అనిమల్స్. రెప్టైల్స్ హ్యావ్ కాంకర్డ్ ద టెరెస్ట్రియల్ ఎన్విరాన్మెంట్ టోటలీ. వెరాజ్ ఆంఫీబియన్స్ గో బ్యాక్ టు వాటర్ ఫర్ రిప్రొడక్షన్. వెరాజ్ ఫర్ రెప్టైల్స్ there is no need for them to go back to water even for fertilization or even for reproduction. So we can say that these are the true terrestrial animals. These are the true terrestrial animals ante ivi nijamaina bhuchara jeevulu ani cheppavachu. Atuvanti sarisrupalalo antarinchipoyina dinosaurs unnai. Dinosaurs are the extinct reptiles. Whereas extant reptiles are snakes, terrapins, turtles, tortoises, crocodiles and spinodon. Extant reptiles are the living reptiles, of course. Jeevinchi unna sarisrupallo sarpalu, mosallu, spinodon, tabellu ilanti vanni vachi chertai. Snakes are the most successful reptiles. These are also useful. But normally human beings have got some sort of fear psychosis towards snakes. As a result, they are killing snakes indiscriminately. In fact, snakes are very useful animals because they can control rat population, they can control rodent population. Because majority of the snakes feed on rats and rodents, they are very helpful to the farmer. If all snakes are killed without discrimination, the rat population increases, thereby it results in crop loss. అంటే విచక్షణ రహితంగా సర్పాలను చంపడం వల్ల ఎలుకల జనాభా పెరిగిపోయి పంట దిగుబడి తగ్గే అవకాశం కూడా ఉంది. కాబట్టి ఇట్ ఈస్ అవర్ డ్యూటీ టు ప్రొటెక్ట్ స్నేక్స్. ఇన్ ఆర్డర్ టు ప్రివెంట్ దిస్ మెసాకర్ ఆఫ్ స్నేక్స్, ఇన్ ఆర్డర్ టు ప్రివెంట్ దిస్ ఇండిస్క్రిమినేట్ కిల్లింగ్ ఆఫ్ స్నేక్స్, ఇట్ ఈస్ రిక్వైర్డ్ ఫర్ అస్ to differentiate poisonous snakes from non-poisonous snakes. So sarpalanu vichakshana rahitanga champakunda undali ante manamu evi vishayukta sarpalu evi visharahita sarpalu gurtinchali. Bharat deshamlo visharahita sarpalaki vishayukta sarpalaki madhya oka nishpatti undi. In India, ratio between poisonous and non-poisonous snakes is 1:10. అంటే భారతదేశంలో విషయుక్త సర్పాలకి విషయుక్త సర్పాలకి మధ్య తేడాను గుర్తించడానికి ముందు వీటి నిష్పత్తిని మీరు గమనిస్తే విషయుక్త సర్పానికి విషరహిత సర్పాలకి మధ్య ఉన్న నిష్పత్తి 1:10. అంటే ఒక్క విషయుక్త సర్పం ఉంటే 10 విషరహిత సర్పాలు ఉన్నాయి. ఒక్క విషయుక్త సర్పం ఉంటే 10 విషరహిత సర్పాలు ఉన్నాయి. కాబట్టి మనం వీటిని ఏవి విషయుక్తమో గుర్తిస్తే విచక్షణారహితంగా చంపకుండా ఉండవచ్చు. ఈవెన్ దెర్ ఈజ్ నో నీడ్ ఫర్ అస్ టు కిల్ పాయిజనస్ స్నేక్స్. నార్మల్లీ దే ఆర్ నాట్ హార్మ్ఫుల్. అన్లెస్ యూ గో అండ్ మెడల్ విత్ ఎనీ స్నేక్, దే విల్ నాట్ బైట్ యూ. సో ఇన్ ఇండియా ద రేషియో బిట్వీన్ పాయిజనస్ అండ్ నాన్ పాయిజనస్ స్నేక్స్ ఈజ్ 1:10. సో లెట్ అస్ ట్రై టు ఐడెంటిఫై ద పాయిజనస్ స్నేక్స్ ఫ్రమ్ non-poisonous snakes by studying certain features. The features that are useful to identify the poisonous nature of snakes are tail, hood, vertebrals, supra and infralabials and ventrals and also head. Tail, hood, vertebrals, supra and infralabials, head region, ventrals, hood, all these characters.
they give some sort of clue regarding the poisonous nature of the snakes. విషక్త సర్పాలను ఏ విధంగా గుర్తిస్తారు అంటే తోక, పడగ, కషేరు పొలుసులు, ఊర్ధ్వహను ఫలకాలు, అధోహను ఫలకాలు, తల ఏ విధంగా ఉంది, ఇలాంటి లక్షణాలను ఆధారంగా చేసుకొని విషక్త సర్పాలను గుర్తిస్తారు. హెడ్, సాధారణంగా త్రికోణాకారంలో ఉన్నటువంటి తల ఉందా, అంటే త్రికోణాకారపు శిరస్సు ఉందా, వేరే రకంగా ఉందా అనేది మనం గమనించాలి. వెంట్రల్స్ ఆర్ ద స్కేల్స్ ప్రజెంట్ ఆన్ వెంట్రల్ సైట్. వెంట్రల్స్ అంటే ఉదర పొలుసులు, ఉదరతలంలో ఉన్న పొలుసులని వెంట్రల్స్ అంటారు. వర్ట్రబ్రల్స్ ఆర్ ద స్కేల్స్ ప్రజెంట్ ఆన్ వర్ట్రబ్రల్ కాలం. కశేరు నాడిదండం మీద, వెన్నముక మీద ఉన్నటువంటి పొలుసుల్ని కశేరు పొలుసులు అంటారు. ఇన్ఫ్రాలేబియల్స్ అంటే అధోహను ఫలకాలు, సూప్రాలేబియల్స్ అంటే ఊర్ధ్వహను ఫలకాలు. ఇన్ఫ్రాలేబియల్స్ అండ్ సూప్రాలేబియల్స్ ఆర్ ద స్కేల్స్ ప్రజెంట్ బిలో లోయర్ జా అండ్ అబోవ్ అప్పర్ జా రెస్పెక్టివ్లీ. అధోహను ఫలకాలంటే కింది దవడ కింది భాగంలో ఉన్న పొలుసులు, ఊర్ధ్వహను ఫలకాలు అంటే పైదవడ పైభాగంలో ఉన్న పొలుసులు. ఇప్పుడు ఒక్కొక్క లక్షణం పరిశీలించి అది పాయిజనస్ స్నేకా నాన్ పాయిజనస్ స్నేకా అనేది మనం నిర్ధారిద్దాం. లెట్ అస్ ట్రై టు అండర్స్టాండ్ ఈచ్ అండ్ ఎవ్రీ ఫీచర్ సైంటిఫికలీ. లెట్ అస్ అబ్జర్వ్ టెయిల్ ఫస్ట్. ఇఫ్ టెయిల్ ఈజ్ లేటరలీ కంప్రెస్డ్ అండ్ ఇఫ్ ఇట్ ఈస్ ఓవర్ షేప్డ్, దట్ ఈజ్ అన్డౌటెడ్లీ ఎ సీ స్నేక్. సీ స్నేక్స్ ఆర్ క్యారెక్టరైజ్డ్ బై ద ప్రజెన్స్ ఆఫ్ లేటరలీ కంప్రెస్డ్ ఓవర్ షేప్డ్ టెయిల్ అండ్ ఆల్ సీ స్నేక్స్ ఆర్ హైలీ పాయిజనస్. దెర్ ఈస్ నో యాంటిడోట్ ఫర్ దేర్ బైట్. సముద్ర సర్పాలన్నీ కూడా అత్యంత విషయుక్తమైన సర్పాలు, వీటి కాటుకు మందు లేదు. మీరు ఎప్పుడైనా సముద్రపు ఒడ్డున వ్యాహ్యాళికి పోయినప్పుడు ఈ సముద్ర సర్పాలు ఒక్కొక్కసారి చాలా అరుదుగా సముద్రపు ఇసుకలో ఉంటాయి, ఆ బీచ్లో ఉన్న ఇసుకలో ఉంటాయి. అలాంటి సర్పాన్ని మీరు కాళ్ళతో తొక్కితే, పాములకు కాళ్ళు ఉండవు అనేది అందరికీ తెలుసు, కాళ్ళు లేని సర్పాన్ని కాళ్ళతో తొక్కితే దాని సైకాలజీ ఎంత హర్ట్ అవుతుంది మీరు ఆలోచించుకోండి. సరదాగా ఆ విధంగా చెప్పాము. సైంటిఫికలీ స్పీకింగ్ దిస్ సీ స్నేక్స్ ఆర్ డెడ్లీ పాయిజనస్. దెర్ ఇస్ నో యాంటిడోట్ ఫర్ దేర్ బైట్ అండ్ ది సీ స్నేక్స్ ఆర్ వివిపారస్. నౌ యూ కెన్ సీ హియర్, యూ కెన్ అబ్జర్వ్ దిస్ టెయిల్ రీజన్ దట్ ఈస్ లేటరలీ కంప్రెస్డ్ అండ్ ఆల్ దిస్ సీ స్నేక్స్ ఆర్ డెడ్లీ పాయిజనస్. నౌ లెట్ అస్ గో టు ద నెక్స్ట్ స్లైడ్. నౌ దిస్ ఈజ్ కోబ్రా. ఇంతకుముందు మనం చూసింది సముద్ర సర్పం. తెడ్డు ఆకారపు తోక కలిగి ఉండడం సముద్ర సర్పం యొక్క ముఖ్య లక్షణం. సముద్ర సర్పాలని శిశుత్పాదకాలు బాగానే ఉంది, వీటి కాటుకు మందు లేదు. ఇక భూచర సర్పాలకు వస్తే, భూచర సర్పాల యొక్క తోక గుండ్రంగా ఉంటుంది. రౌండ్ టెయిల్ ఈజ్ ద క్యారెక్టరిస్టిక్ ఫీచర్ ఆఫ్ టెరెస్ట్రియల్ స్నేక్స్. ఇఫ్ టెయిల్ ఈజ్ రౌండ్ ఇన్ నేచర్, ఇట్ మే బి పాయిజనస్ ఆర్ ఇట్ మే బి నాన్ పాయిజనస్. ఇన్ సచ్ కేసెస్ వీ హ్యావ్ టు అబ్జర్వ్ ద హుడ్. తోక గుండ్రంగా ఉండి ఉంటే అది భూచర సర్పం. అలాంటప్పుడు అది విషయుక్తమైన కావచ్చు, విషరహితమైన కావచ్చు. గుండ్రంగా తోక ఉన్నప్పుడు దాన్ని ఇదమిత్తంగా విషయుక్తమా విషరహితమా నిర్ధారించలేము కాబట్టి మనం పడగను చూడాలి. ఇఫ్ హుడ్ ఈజ్ ప్రజెంట్ దట్ ఈస్ కోబ్రా. పడగ కలిగి ఉంటే అది నాగుపాము. నాగుపాము యొక్క శాస్త్రీయనామం నాజా నాజా. కోబ్రా ఈజ్ టెక్నికలీ కాల్డ్ నాజా నాజా అండ్ హుడ్ ఇన్ కోబ్రా ఈజ్ ఫార్మ్డ్ డ్యూ టు ఎక్స్పాన్షన్ ఆఫ్ సర్వైకల్ రిబ్స్. నాగుపాములో గ్రీవ పర్శుకలు వ్యాకోచం చెందడం వల్ల పడగ ఏర్పడుతుంది. అండ్ మీరు బాగా అబ్జర్వ్ చేస్తే ఇక్కడ సులోచనాకారపు గుర్తు ఉంది. ఈ సులోచనాకారపు గుర్తు ఉండొచ్చు, లేకుండా కూడా పోవచ్చు. దిస్ ఇస్ కాల్డ్ దిస్ మార్క్ ఈజ్ కాల్డ్ స్పెక్టకల్ మార్క్. స్పెక్టకల్ మార్క్ మే బీ ప్రజెంట్ ఆర్ మే నాట్ బీ ప్రజెంట్. ఇఫ్ వన్ స్పెక్టకల్ మార్క్ ఈజ్ ప్రజెంట్ దట్ ఈస్ కాల్డ్ బయోసిల్లేట్ మార్క్. ఇఫ్ దెర్ ఇస్ ఓన్లీ వన్ సర్కిల్ దట్ ఈస్ కాల్డ్ మోనోసిల్లేట్ మార్క్. ఇఫ్ దెర్ ఇస్ నో స్పెక్టకల్ మార్క్ దట్ ఈస్ అన్ అసిల్లేట్ మార్క్. బట్ ప్రజెన్స్ ఆఫ్ ఫుడ్ ఈజ్ ఎ మస్ట్ ఫర్ ఎ కోబ్రా. దట్ మీన్స్ కోబ్రా ఈజ్ క్యారెక్టరైజ్డ్ బై ద ప్రజెన్స్ ఆఫ్ హుడ్.
and even supralabial is also biggest in cobra. ఊర్ధ్వ హనుఫలకం కూడా కోబ్రాలో పెద్దగా ఉంటుంది. కోబ్రా యొక్క విషాన్ని కోబ్రడిన్ అంటారు. ఇది మెడుల్లా అబ్లాంగేటా మీద, అంటే మజ్జాముఖం మీద పనిచేస్తుంది, శ్వాసక్రియ కేంద్రం మీద పనిచేస్తుంది. కాబట్టి నాగుపాము చేత కొరకబడిన వ్యక్తి శ్వాసక్రియ స్తంభించి చనిపోతాడు. కోబ్రాస్ పాయిజన్ ఇస్ కాల్డ్ కోబ్రడిన్, దట్ ఈజ్ న్యూరోటాక్సిన్. ఇట్ అఫెక్ట్స్ మెడుల్లా అబ్లాంగేటా, దట్ ఈస్ నథింగ్ బట్ ద రెస్పిరేటరీ సెంటర్. And the victim who is bitten by cobra will die due to suffocation, due to failure of respiration. Now we can see the big brother of cobra. This is called king cobra. This is also called Naja Hanna. It is also called Ophiophagus Hanna. Because it feeds on other snakes, it is also called Ophiophagus Hanna. It is also called Hamadryad. Idi Rachanagu. దీన్ని చూస్తే చాలు, ఎలా ఉంది చూడండి, ఎంత పెద్దగా ఉంది. ఇది కొరకాల్సిన పని కూడా లేదు నాకు తెలిసి. బలహీన మనస్కులు, దుర్బల మనస్కులు అయితే దీన్ని చూస్తేనే చనిపోతారు హార్ట్ అటాక్ వచ్చి. ఇది కూడా విషయుక్తమే, నాగుపాములాగా విషయుక్తమే. దీని విషయం కూడా దేని మీద పనిచేస్తుందంటే మజ్జాముఖం మీదే పనిచేస్తుంది. తరువాత సర్పం. ఈ పాయింట్స్ ఒకసారి పునఃసమీక్షించుకుందాం. కోబ్రడిన్ ఈజ్ న్యూరోటాక్సిన్, ఇట్ యాక్ట్స్ ఆన్ రెస్పిరేటరీ సెంటర్. అండ్ చాలామంది అనుకున్నట్టుగా నాగుపాము సంగీతాన్ని ఆస్వాదించదు. శిశుర్వేత్తి పశుర్వేత్తి వేత్తిగాన రసం ఫణిహి అని ఏదో కవితాత్మకంగా కాళిదాసు లాంటి వాళ్ళు చెప్పుకోవాల్సిందే కానీ, నాగుపాము గాలిలో వచ్చే ఏ శబ్ద తరంగాలను నాగుపామే కాదు ఏ పాము కూడా వినలేదు. స్నేక్స్ కెనాట్ ఎంజాయ్ మ్యూజిక్ బికాజ్ దే కాంట్ లిజన్ టు ఎయిర్ బార్న్ సౌండ్ వైబ్రేషన్స్. దే కెన్ ఓన్లీ లిజన్ టు అర్త్ బార్న్ సౌండ్ వైబ్రేషన్స్. అండ్ పాములకు పాలు జీర్ణం కావు. పాలలో ఉన్న ప్రోటీన్ కెసిన్ జీర్ణం కావాలి అంటే రెనిన్ అనే ఎంజైమ్ ఉండాలి. ఆ రెనిన్ అనే ఎంజైము పాముల్లో ఉండదు. స్నేక్స్ కెనాట్ డైజెస్ట్ మిల్క్ డ్యూ టు ద ఆబ్సెన్స్ ఆఫ్ ఎంజైమ్ రెనిన్. బికాజ్ వీ నో ప్రెటీ వెల్ దట్ మిల్క్ ప్రోటీన్ నేమ్లీ కెసిన్ ఈజ్ డైజెస్టెడ్ బై ఓన్లీ రెనిన్. అండ్ బికాస్ ఆఫ్ ద ఆబ్సెన్స్ ఆఫ్ రెనిన్ స్నేక్స్ కెనాట్ డైజెస్ట్ మిల్క్. అందుకే నాగుల చవితి నాగపంచమి వచ్చినప్పుడు పుట్టల్లో దయచేసి పాలు పోయొద్దండి. నాగుల చవితి నాగపంచమి చేసుకోండి, అది సంప్రదాయం. పాములను గౌరవించే సంస్కృతి మనది. ఎందుకంటే వాటిని చంపకుండా ఉండాలి అంటే మనం వాటిని గౌరవించాలి. గౌరవించినప్పుడే వాటిని మనం చంపము. అలాంటప్పుడు ఎలుకల జనాభా హద్దుల్లో ఉంటుంది, మితిమీరు పెరగకుండా ఉంటుంది. దానికోసం పండగలు చేసుకోవాలి, కానీ శాస్త్రీయంగా చేసుకోవాలి. నౌ దిస్ ఇస్ బుంగారస్. దీన్ని కట్లపాము అంటారు. మీరు బాగా అబ్జర్వ్ చేయండి, దీని మీద బ్యాండ్స్ అంటే అడ్డు చారలు కనపడుతున్నాయి. షడ్భుజాకారపు కషేరు పొలుసులు కనపడతాయి. అధోహను ఫలకం పెద్దగా ఉంటుంది. ఇన్ కేస్ ఆఫ్ బుంగారస్, దిస్ ఈజ్ ఆల్సో కాల్డ్ క్రైట్. యూ కెన్ సీ బ్యాండ్స్ ఆన్ ఇట్స్ బాడీ. అండ్ ఇట్ ఆల్సో కంటైన్స్ హెక్సాగోనల్ వర్టెబ్రల్స్. అండ్ ఇన్ఫ్రాలేబియల్ ఈజ్ ఆల్సో బిగ్గెస్ట్ ఇన్ కేస్ ఆఫ్ బుంగారస్. అండ్ సర్ప్రైజింగ్లీ, క్రయట్ ఈజ్ ద మోస్ట్ పాయిజనస్ టెరెస్ట్రియల్ స్నేక్. ఐ ఆల్రెడీ టోల్డ్ దట్ సీ స్నేక్స్ ఆర్ ద మోస్ట్ పాయిజనస్ స్నేక్స్, నో డౌట్ అబౌట్ దట్. బట్ క్రయట్ ఈజ్ ద మోస్ట్ పాయిజనస్ టెరెస్ట్రియల్ స్నేక్. ద వినమ్ ఆఫ్ క్రయట్ ఈజ్ 7 to 14 times మోర్ పొటెంట్ దాన్ కోబ్రా. అంటే కట్లపాము అత్యంత విషయుక్త భూచర సర్పము. దీని విషము 7 to 14 times ఎక్కువ శక్తి కలిగి ఉంటుంది, అంటే నాగుపాము కంటే కూడా. కానీ చాలా విచిత్రంగా నాగుపాము కొరికితేనే చాలామంది మనుషులు చనిపోతారు. దీనికి కారణం ఏమంటే, కొరికినప్పుడు అంటే కాటు వేసినప్పుడు నాగుపాము లోపలికి పంపించేటటువంటి విషపు శాతం, విషపు పరిమాణం, విషపు మోతాదు చాలా ఎక్కువగా ఉంటుంది. కట్లపాములో తక్కువగా ఉంటుంది. అండ్ నాగుపాము అంటేనే మనకు చాలా భయం. ఆ ఫియర్ సైకోసిస్ వల్ల కూడా, ఆ మానసిక దుర్బలత్వం వల్ల కూడా నాగుపాము కాటేసినప్పుడు ఎక్కువ మంది చనిపోతున్నారు. ద డెత్ రేట్ ఈజ్ మోర్ ఇన్ కోబ్రాస్ బైట్ వెన్ కంపేర్ టు క్రైట్ బైట్. దిస్ ఇస్ బికాస్ ద క్వాంటిటీ ఆఫ్ వినమ్ దట్ ఈజ్ ఇంజెక్టెడ్ ఇన్ టు ద బాడీ ఆఫ్ ఎ విక్టిమ్ బై కోబ్రా ఈజ్ మోర్ వెన్ కంపేర్ టు దట్ ఆఫ్ ఎ క్రైట్. ఓకే, ఇంకా వీటిని పడపాములు అంటారు. ఇక్కడ మీరు స్లైడ్లో చూస్తుండేది రజల్స్ వైపర్. దిస్ ఇస్ కాల్డ్ రజల్స్ వైపర్, రక్త పింజరి అంటారు లోకల్గా దీన్ని. అండ్ మీరు అబ్జర్వ్ చేస్తే దీన్ని
ఇక్కడ వజ్రమాకారపు గుర్తులు మూడు వరుసల్లో కనిపిస్తున్నాయి. యు కెన్ సీ త్రీ రోస్ ఆఫ్ డైమండ్ షేప్డ్ బ్లాక్ మార్కింగ్స్. ఇఫ్ దెర్ ఆర్ త్రీ రోస్ ఆఫ్ డైమండ్ షేప్డ్ బ్లాక్ మార్కింగ్స్, దిస్ ఇస్ అన్డౌటెడ్లీ రజల్స్ వైపర్ అండ్ దిస్ ఇస్ ఆల్సో పాయిజనస్, బట్ ఇట్స్ పాయిజన్ ఇస్ హీమోటాక్సిన్. దట్ మీన్స్ ద టాక్సిన్ ఆఫ్ వైపర్ యాక్ట్స్ ఆన్ సర్క్యులేటరీ సిస్టమ్ అండ్ ద పర్సన్ హూ ఇస్ బిటన్ బై దిస్ వైపర్ విల్ డై డ్యూ టు హెమరేజెస్ అండ్ విల్ డై డ్యూ టు బ్లీడింగ్ త్రూ ఆల్ హోల్స్ ఆఫ్ ద హ్యూమన్ బాడీ. శరీరంలో నవరంధ్రాల నుంచి రక్తస్రావం కావడం వల్ల పొడపాముల చేత కొరకబడిన వ్యక్తి మరణిస్తాడు. ఈ మూడు వరుసలలో వజ్రమాకారపు గుర్తులు ఉండడం అనేది రజల్స్ వైపర్కి ఒక లక్షణం. అండ్ ద ఫ్యాంగ్స్, ద పాయిజనస్ ఫ్యాంగ్స్ ఆఫ్ ద రజల్స్ వైపర్ కెన్ బి ఫోల్డెడ్ డ్యూరింగ్ రెస్ట్. విశ్రాంతి తీసుకున్నప్పుడు, దాడి చేయనప్పుడు దీని కూరలు మడతబడి ముడుచుకొనబడి ఉంటాయి. అండ్ కొద్దిగా దీనికి సిగ్గు ఎక్కువ, ఇట్స్ వెరీ షై. చుట్టలు చుట్టుకొని తల ఆ చుట్టల మధ్యలో దాచిపెట్టుకొని ఇది సాధారణంగా కనపడుతుంటుంది. రజల్స్ వైపర్ ఇస్ ఎ పిట్లెస్ వైపర్. వైపర్స్ రెండు రకాలుగా ఉంటాయి, పిట్ వైపర్ అని, పిట్లెస్ వైపర్ అని. పిట్లెస్ వైపర్కి ఉదాహరణ ఈ రజల్స్ వైపర్. పిట్ వైపర్కు ఉదాహరణ ఆన్సెస్ట్రడాన్ హిమాలయన్సెస్. పిట్ వైపర్ అంటే అర్థం ఏమంటే లోరియల్ గర్త ఉంటుంది. పిట్ వైపర్ మీన్స్ దే కంటైన్ వన్ డిప్రెషన్ కాల్డ్ లోరియల్ పిట్ అండ్ దిస్ లోరియల్ పిట్ ఈజ్ థర్మోసెన్సిటివ్. అంటే ఈ లోరియల్ పిట్ ఎలా పనిచేస్తుంది అంటే ఉష్ణగ్రాహకంగా పనిచేస్తుంది. అందుకే వైపర్స్ కెన్ ఈజీలీ ఐడెంటిఫై ద విక్టిమ్ ఈవెన్ ఇన్ డార్క్నెస్. ఈవెన్ ఇన్ పిచ్ డార్క్నెస్ దే కెన్ ఐడెంటిఫై, బికాస్ నార్మల్లీ దే ఫీడ్ ఆన్ మ్యామల్స్. మ్యామల్స్ ఆర్ వార్మ్ బ్లడెడ్, వెరాజ్ వైపర్స్ ఆర్ కోల్డ్ బ్లడెడ్. స్నేక్స్ ఆర్ కోల్డ్ బ్లడెడ్. వెన్ ఎవర్ దే కమ్ నియర్ టు ద వార్మ్ బ్లడెడ్ ప్రే, ఈవెన్ ఇన్ పిచ్ డార్క్నెస్, దే కెన్ ఐడెంటిఫై ద డిఫరెన్స్ ఇన్ ద టెంపరేచర్ బికాస్ ఆఫ్ దిస్ లోరియల్ పిచ్. అండ్ దే కెన్ ఆల్సో ఐడెంటిఫై ద విక్టిమ్ బికాస్ ఆఫ్ ద ప్రెజెన్స్ ఆఫ్ జాకోబ్సన్స్ ఆర్గాన్స్. జాకోబ్సన్ ఆర్గాన్స్ ఆర్ ద ఆల్ఫాక్టరీ రిసెప్టార్స్ విచ్ కెన్ ఐడెంటిఫై ద స్మెల్. నార్మలీ విక్టిమ్ విల్ బి ఎమనేటింగ్ ఫెరమోన్స్ అండ్ దిస్ ఫెరమోన్ స్మెల్ కెన్ బి ఐడెంటిఫైడ్ బై ద స్నేక్స్ అండ్ దే కెన్ ఈజీలీ ఐడెంటిఫై ద విక్టిమ్ ఈవెన్ ఇన్ పిచ్ డార్క్నెస్ బికాస్ ఆఫ్ ద ప్రెజెన్స్ ఆఫ్ జాకోబ్సన్ ఆర్గాన్స్ అండ్ బికాస్ ఆఫ్ ద ప్రెజెన్స్ ఆఫ్ లోరియల్ పిట్ ఇన్ సమ్ వైపర్స్. అండ్ వైపర్స్ యాజ్ ఐ టోల్డ్ దేర్ వీనమ్, దేర్ టాక్సిన్ ఈజ్ హీమోటాక్సిన్. నౌ దిస్ ఈజ్ ఎ కోరల్ స్నేక్. దిస్ ఆర్ ఆల్సో పాయిజనస్ స్నేక్స్. యు కెన్ సీ హౌ బ్యూటిఫుల్ ఇట్ ఈస్, హౌ హైలీ డెకరేటెడ్ ఇట్ ఈస్. ఎంత అందంగా అలంకరించుకోండి, చూడండి ప్రకృతి దాన్ని ఎంత అద్భుతంగా అలంకరించింది. నిజంగా ప్రపంచంలో అందమైనవన్నీ భయంకరమేమో అనిపిస్తుంది వీటిని చూస్తే. మేబీ సమ్ ఎక్సెప్షన్స్ మేబీ దేర్. ఇంతవరకు మనము విషయుక్త సర్పాలను చూసాం, సముద్ర సర్పాలు, నాగుపాములు, కట్లపాములు, పొడపాములు, ప్రవాళ సర్పాలు. యు హ్యావ్ సీన్ పాయిజనస్ స్నేక్స్ అంటిల్ నౌ, నేమ్లీ సీ స్నేక్స్, కోబ్రా, క్రయట్స్, వైపర్స్ అండ్ కొరల్ స్నేక్స్. నౌ ఇక్కడ స్లైడ్లో కనిపిస్తున్న సర్పం చస్, దీన్నే తెలుగులో జరిగిపోతూ ఉంటారు. చస్ ఇస్ కాల్డ్ ర్యాట్ స్నేక్. దిస్ ఇస్ కాల్డ్ ఫ్రెండ్ ఆఫ్ ఎ ఫార్మర్ బికాజ్ ఇట్ ఫీడ్స్ ఆన్ ర్యాట్స్. ఇట్స్ ఎ ఒరేషియస్ ఫీడర్ ఆన్ ర్యాట్స్. ఎలుకలను విస్తృతంగా భక్షిస్తుంది కాబట్టి దీన్ని ర్యాట్ స్నేక్ అంటారు, జరిగిపోతంటారు. ఇది రైతుకు నేస్తం. దిస్ ఇస్ కాల్డ్ టిప్లోప్స్. దిస్ ఇస్ అనదర్ నాన్ పాయిజనస్ స్నేక్. అండ్ ఇక్కడ బొమ్మ, దిస్ ఇస్ కాల్డ్ రయోఫిస్. కానీ పైన నేమ్ వేరే దానికి చెందింది. ఐ హ్యావ్ గివెన్ టూ నేమ్స్ హియర్, ట్రోపిడోనేటస్ విచ్ ఈజ్ మెన్షన్డ్ హియర్, ఇట్ ఈస్ ద నేమ్ ఆఫ్ ఫ్రెష్ వాటర్ స్నేక్. సీ స్నేక్స్ ఆర్ పాయిజనస్, వేరాజ్ ఫ్రెష్ వాటర్ స్నేక్స్ ఆర్ నాన్ పాయిజనస్. సో దిస్ ట్రోపిడోనేటస్ ఈజ్
non-poisonous snake. And another snake, you can see here, this is green in color. Telugulo dinni pasirika paamu antuntaru. Its technical name is Dryophis. This is wrongly called eye poker because people think that it pokes your eyes. దీనిని ఎందుకో మరి దీని పట్ల ఒక అపోహ ఉంది, ఇది కళ్ళలో పొడుస్తుంది అనే అపోహ ఉంది. అది కేవలం అపోహ మాత్రమే, ఇది ఎటువంటి హాని చేయదు. దిస్ ఈజ్ ఆల్సో కాల్డ్ విప్ స్నేక్ అండ్ దిస్ ఈజ్ ఆల్సో కాల్డ్ వైన్ స్నేక్. దిస్ ఈజ్ ఆల్సో కాల్డ్ విప్ స్నేక్, దిస్ ఈజ్ ఆల్సో కాల్డ్ వైన్ స్నేక్ అండ్ దిస్ ఈజ్ హామ్లెస్. దిస్ డజంట్ డ్యామేజ్ అవర్ ఐస్. నౌ లెట్ అస్ గో టు ద నెక్స్ట్ స్లైడ్. Now, this is anaconda python. దీన్ని చూస్తే అబ్బో అనకుండా ఉండలేరు. దీని పేరు అనకొండ. కన్స్ట్రిక్టర్ స్నేక్ అని కూడా అంటారు. దిస్ ఇస్ ఆల్సో కాల్డ్ కన్స్ట్రిక్టర్ స్నేక్. దిస్ ఇస్ పైథాన్. దిస్ ఇస్ ఆల్సో కాల్డ్ అనకొండ. యు మైట్ హావ్ సీన్ అనకొండ మూవీ ఆల్సో. దిస్ హెస్ గాట్ ఎలాస్టిక్ జాస్. ఫర్ దట్ బీయింగ్, ఫర్ దట్ మ్యాటర్, any snake will have elastic jaws. Because snakes have elastic jaws, they can swallow a prey which is bigger than their body size. Sarpal annintilo kuda sthitisthapakata kaliginatuvanti davadalu untayi kabatti vaati shariram kante kuda parimanamlo peddaga unnatuvanti aaharanni sarpal teeskogalu. Alanti elastic jaws inka visrutanga undede ee anaconda. This anaconda will have greater elastic jaws. This is called constrictor snake because while killing the prey, it constricts, it presses the prey. Sadhananga manalni chutteskuntuntundi, vaateskuntuntundi, idi manalni nokki champestundi. Kontha mandi six pack structure untundi, nokkina kuda vaadu sanipodu. Alantappudu vaani mukku daggara vachi noru gattiga, noru peddaga, wide ga terustundi. And idi emi close up vaadindadu. దీని లోపల నుంచి మీథేన్ గ్యాస్ తనుకొని వస్తుంటుంది బయటికి. ఆ మీథేన్ గ్యాస్ దెబ్బకి ఆ ప్రే కానీ ఆ చుట్టబడినటువంటి వ్యక్తి కానీ మూర్చిపోతాడు. తర్వాత తాపీగా తినేస్తాడు. ఎవ్రీ ప్రిడేటర్ హ్యాస్ గాట్ ఇట్స్ ఓన్ స్ట్రాటజీ. ఎవ్రీ ప్రిడేటర్, ఎవరీ స్నేక్ విల్ హ్యావ్ ఇట్స్ ఓన్ స్ట్రాటజీ టు క్యాప్చర్ ద ప్రే. అందుకే దీన్ని కన్స్ట్రిక్టర్ సర్పం అంటారు. దిస్ ఈజ్ నాన్ పాయిజనస్ ఆఫ్ కోర్స్. నౌ లెట్ అస్ గో టు ద నెక్స్ట్ స్లైడ్. యా, ఇప్పుడు నేను చెప్పిన విషయాలన్నీ మీరు ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. ఈ స్లైడ్లో మీరు అబ్జర్వ్ చేయొచ్చు. అంటే మొదట తోక చూడాలి. తోక ఇక్కడ అబ్జర్వ్ చేయండి, ఎలా ఉంది. నొక్కబడి ఉంది, నొక్కబడి ఉంది కాబట్టి ఇది సముద్ర సర్పము. హియర్ యూ అబ్జర్వ్ దిస్ టెయిల్ హియర్. దిస్ ఈజ్ లేటర్లీ కంప్రెస్డ్, హెన్స్ వీ కెన్ సే దట్ దిస్ ఈజ్ ఎ సీ స్నేక్. అండ్ హియర్ యూ కెన్ సీ హియర్ దిస్ ఈజ్ రౌండ్. If round tail is present, it is terrestrial snake. It may be poisonous or non-poisonous. In such cases, manam ventrals chudali. Ventrals ante udara polchulu chudali. If ventrals are small, that means belly scales are small, that is non-poisonous. If belly scales are little bit wide, but they are not touching the margins here. Here in this case, belly scales are wider than this, but they are not touching the margins. So we can say that these are narrow belly scales. In that case also these are non-poisonous. And if the belly scales are wide, it may be poisonous or it may be non-poisonous. ఇక్కడ చూడండి, ఇక్కడ చిన్న ఉదర పొలుసులు ఉన్నాయి. ఇది విషరహితం. ఇక్కడ పొలుసులు కొద్దిగా పెద్దగా ఉన్నా పరిధీయ భాగాలను తాకట్లేదు. ఇది కూడా విషరహితం. ఇక్కడ మాత్రం చాలా వైడ్గా ఉంది. ఇంత వైడ్గా ఉంటే అది విషయుక్తమైనా కావచ్చు, విషరహితమైనా కావచ్చు. అలాంటప్పుడు తల చూడాలి. ఇన్ సచ్ కేస్ వేర్ బెల్లీ స్కేల్స్ ఆర్ లార్జర్ అండ్ దే ఆర్ టచింగ్ ద పెరిఫెరీ, ఇట్ మే బీ పాయిజనస్ ఆర్ ఇట్ మే బీ నాన్ పాయిజనస్. ఇన్ సచ్ కేసెస్ వీ హ్యావ్ టు అబ్జర్వ్ ద నెక్ రీజన్. నెక్ స్మాల్ స్కేల్ ఉండి ట్రయాంగులర్గా త్రికోణంగా ఉంటే వైపర్. ఈ వైపర్లో పిచ్ ఉంటే, లోరియల్ గర్త ఉంటే గర్త కలిగిన పొడపాము ఇది. ఇది గర్త లేని పొడపాము. If head is triangular, it's poisonous, it's a viper. And if lorial pit is present, it is called pit viper. And if lorial pit is absent, it is called pitless viper. Okay, instead of scales, if large shields are present like this,
ఇన్ సచ్ కేసెస్ ఇట్ మే బి పాయిజనస్ ఆర్ నాన్ పాయిజనస్. అలాంటప్పుడు మనము ఊర్ధ్వ మరియు అధోహను ఫలకాలు పడగ ఇలాంటివన్నీ చూడాలి. సూప్రాలేబియల్ పెద్దగా ఉంటే అది నాగుపామైనా కావచ్చు ప్రవాళ సర్పమైనా కావచ్చు, పడగ ఉంటే నాగుపాము, పడగ లేకుండా ఊర్ధ్వహను ఫలకం పెద్దగా ఉంటే ప్రవాళ సర్పం. ఇఫ్ హుడ్ ఈజ్ ప్రజెంట్ అలాంగ్ విత్ బిగ్ సూప్రాలేబియల్ దట్ ఈస్ కోబ్రా. ఇఫ్ సూప్రాలేబియల్ ఈజ్ బిగ్గెస్ట్ బట్ హుడ్ ఈజ్ ఆబ్సెంట్ దట్ ఈస్ ఎ కోరల్ స్నేక్. ఇన్ బోత్ కేసెస్ ఇట్ ఈస్ పాయిజనస్. అండ్ ఇఫ్ ద హెక్సాకోనల్ వర్టెబ్రల్స్ ఆర్ ప్రజెంట్ దట్ ఈస్ క్రైట్, అగైన్ పాయిజనస్. అండ్ ఇన్ఫ్రాలేబియల్ ఇఫ్ ఇట్ ఈస్ బిగ్గెస్ట్ ఇట్ ఈస్ క్రైట్. అంటే కషేరుపల్సులు షడ్భుజాకారంలో ఉండి అధోహను ఫలకం పెద్దగా ఉంటే అది కట్లపాము విషయుక్తం. ఈ చార్ట్ చూస్తే మీరు ఈజీగా ఐడెంటిఫై చేయొచ్చు ఏది విషయుక్తము ఏది కాదు అని. నెక్స్ట్, ఇది ఇంకొక చార్టు, దీని గురించి ఆల్రెడీ మనం డిస్కస్ చేసాం. కానీ ఏ సర్పం కూడా మనల్ని కొరికేసి నాతో సెల్ఫీ తీసుకో అని అక్కడే ఉండదు, వెళ్ళిపోతుంది, కాటేసి వెళ్ళిపోతుంది. ఒకవేళ చంపితే డెడ్ బాడీని తీసుకోవచ్చు, డాక్టర్ దగ్గర తీసుకుపోయి దాన్ని చూపించి ఇది ఏ సర్పమో చూస్తే ఆయన ఐడెంటిఫై చేస్తే దానికి యాంటీ వినమో పాలివినమో ఇస్తాడు విరుగుడుగా. కానీ ఏ సర్పము, చాలా సర్పం అంటేనే చాలా యాక్టివ్గా లేజీగా ఉంటుంది అనుకోవద్దండి. సర్పం అంటే యాక్టివ్గా ఉంటుంది, లేజీగా ఉండదు, ఇట్స్ వెరీ క్రేజీ. కొరికి వెళ్ళిపోయినప్పుడు ఒకవేళ సర్పం మనము ఐడెంటిఫై చేయడం ఎలా కొరికి వెళ్ళిపోతే అంటే, దెన్ యూ షుడ్ సీ ద మార్కింగ్స్. ఇఫ్ దెర్ ఆర్ టూ మార్కింగ్స్ ఆర్ ఇఫ్ దెర్ ఇస్ వన్ మార్క్ ఆర్ ఇఫ్ దెర్ ఆర్ టూ మార్కింగ్స్ దట్ ఈస్ అ బైట్ ఆఫ్ వినమస్ స్నేక్. యూ కెన్ సీ హియర్, యూ కెన్ సీ టూ మార్కింగ్స్. దీస్ ఆర్ ద మార్కింగ్స్ కాస్డ్ బై ఫ్యాంగ్స్, విషపు కూరల చేత చేయబడిన మార్కింగ్స్. కాబట్టి రెండు గుర్తులు ఉన్నాయి, ఒక్కోసారి ఒక గుర్తే పడచ్చు. ఒకటి లేదా రెండు గుర్తులుంటే అది విషయుక్త సర్పము యొక్క కాటు. ఆ విధంగా కాకుండా అనేక గుర్తులుంటే విషరహిత సర్పం యొక్క కాటు. హియర్ యూ కెన్ సీ దెర్ ఆర్ మెనీ మార్కింగ్స్. దిస్ ఇస్ ద బైట్ ఆఫ్ నాన్ పాయిజనస్ స్నేక్. లైక్ దిస్ యూ కెన్ సింప్లీ ఐడెంటిఫై ద పాయిజనస్ నేచర్ ఆఫ్ ఎ స్నేక్ బై అబ్జర్వింగ్ టెయిల్, హుడ్, హెడ్, వర్టెబ్రల్స్, వెంట్రల్స్, సూప్రాలేబియల్స్, ఇన్ఫ్రాలేబియల్స్, బెల్లీ స్కేల్స్ అండ్ ఆల్సో బైట్ మార్క్స్. సో దిస్ ఇస్ అబౌట్ టుడేస్ క్లాస్ అండ్ థ్యాంక్స్ అ లాట్ టు ఇంటర్నెట్ ఫర్ ప్రొవైడింగ్ పిక్చర్స్ అండ్ ఐఎమ్ రియలీ థ్యాంక్ఫుల్ టు డాక్టర్ జనార్దన్ రెడ్డి అవర్ ప్రిన్సిపల్ అండ్ అగైన్ థ్యాంక్స్ టు డాక్టర్ బి శ్రీదేవి లెక్చర్ ఇన్ జువాలజీ అండ్ డాక్టర్ జి రాజశేఖర్ హూ ఇస్ ద సోర్స్ ఆఫ్ ఇన్స్పిరేషన్ ఫర్ మీ. థ్యాంక్ యూ వెరీ మచ్, థ్యాంక్ యూ వెరీ మచ్, గుడ్ లక్.